맞아요. 왜 잘 자다가 왜 가야 되는데. 천천히 안 가는 거 같아. 집에 가야 되는데. 누구야? 짜증 났어. 어? 프린 미간. 얼른 손발만 보여드릴게요. 이쪽 손가락 하나, 둘, 셋, 넷, 5개랑요. 이쪽 손도 하나, 둘, 셋, 넷, 5개요. 네. 따라서 있고요. 여기 발가락도 이쪽에 5개씩 잘 있습니다. 저희 발자만만 같이 확인할게요. 서현 사모님, 남편 성함 어떻게 되세요? 최승아요. 6월 8일 16시 58분 3230g입니다. 기분이 안 좋아. 양아야. 양아야. 목소리 알아? 네. 예뻐라. 귀여워. 거기다 넣어야 되겠어. 잠깐만. 카시트에 채워가실 건가요? 내가 안 할래? 제가 안 했지. 아, 차에 가서 하실래요? 네. 이거 모자 있어가지고 여기까지 덮으면 얼굴 너무 가릴까봐 채워갈게요. 이거 손싸개 발싸개는 안 해도 될 것 같아서 넣어놓고 네. 기저귀랑 스티커 물티슈랑 이거 바세린은 처음에 애기들 태가 닦을 때 잘 닦이라고 썼던 건데 손발 같은 데 건조한 데 발라주시면 돼요. 네, 여기다. 네, 고생하셨습니다. 네, 감사합니다. 조심히 들어가세요. 네. 네, 예쁘게 키우세요. 신생아실 신생아실 태어나서 꼭 왔는데. 어머, 눈 떴어. 눈 떴어? 아, 어머.